Hello everyone. The lion and the rabbit. Okay, now I have this question. I think you guys know this. You know what this is that I'm going to talk about, that I'm going to ask you about. Guys, what is this? Lion. No, what does the lion have on its head? I told you this is called mane, suburban mane. Mane. It's a mane. What about this? What does a lion have? Well, lion has sharp. Yeah, they're very sharp. They're sharp teeth. Okay? Okay, and does a lion have weak legs or does a lion have strong legs? A lion has strong legs. Good job. And what does a lion eat? What does a lion eat? A lion eats other animals. Okay? I told you so. A lion eats other animals. Good job. And now we have a rabbit. Look at it. King lion. This is a king lion. Not a lion king. But it's a king lion. Lion King is one of the greatest and legendary movies, like animated movies for children and the grown-ups too. King lion catches. You know, catches, chapter, right? Catches rabbit for his dinner. 사자왕은 토끼를 저녁거리로 잡아요. Rabbit tells him. Rabbit이 그에게 말을 해요. Tell, 말하다. Okay? 토끼가 그에게 말을 해요. The other lion wants me too. 다른 사자도 저를 원해요. 그래서 the other means 다른. The other lion, 다른 사자도 wants. 기억하죠? 원하다. 다른 사자도 me, 저를 원해요. to는 역시란 말이에요. 그렇죠? 다른 사자 역시 저를 원해요. Other lion, 다른 사자라고? Roars, Lion King. So everybody, roar. Say it, roar. 여러분 알아요? 여러분이 정확하게 발음을 내지 못하면 외국인이 말을 하거나 이렇게 선생님이 말을 하거나 또는 CD를 통해 들을 때 잘 안 들립니다. 그래서 뭘로 말하는 게 중요하다? 정확하게. 되도록이면 외국인, 원어민들이 말하는 발음에 최대한 가깝게 말을 해야 어떻게 된다? 그것이 들린다. 자, 외국인이 말하는 대로 하지 않고 발음을 정확하게 하지 않으면 그 소리를 아무리 들어도 잘 들리잖아. 그래서 굉장히 중요한 규칙이다. 원어민이 말하는 식으로 말을 하셔야 됩니다. 그래서 해봐요. Roar. 소리 내어 읽습니다. Roar. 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 그렇죠. Roar. 이거 뭐냐면 으르렁대다. 큰 소리 내다는 뜻이죠. 그쵸? 뭐, a bear roars, a lion roars, a tiger roars. 그쵸? 그리고 큰 동물들이 roar 합니다. Roar. Okay, so other lion, other lion, 다른 사자라고 이렇게 king lion이 쓰리요. Okay. Roar. 그렇죠. 그래서 소리를 정확하게 발음하는 것이 중요하다는 거죠. In my forest. 이게 무슨 말이야? 다른 사자라고 내가 지배하는 숲의 말이냐 이런 말이죠. In 안에 my 나의 forest. 읽어보세요. Forest. Forest. 이거 이한팔 읽어도 되죠. For. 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 아까 이 나왔잖아요. 저녁 감을 할 때. For his dinner. For. 그 다음에 est.
붙여 읽으면 어떡해요? Forest. 숲이란 말이죠. Forest. 내가 지배하는 내 숲의 말이냐? 라고 사자가 소리를 지었죠. Let me see. Let me see. 그렇죠. Let me see. Let me see. 내가 보자. 내가 볼게. 그래서 Let me see는 나로 하여금 보여줘. 나 좀 보여줘. 라는 말입니다. 나 좀 보여줘. 자, 뭘 보여달라는 거야? 나 좀. 누구를? 사자. 어, 자기 말고 또 다른 사자가 있다 하니까. 왜냐면 정글의 왕자는 왕은 누구밖에 없어요. 혼자밖에 없어야 되는데 왕이 두 명, 두 마리 있으면 안 되잖아. 그래서 뭐라 그래? Let me see. 나 좀 보자. 네. This other lion. 이 다른 사자를 보자. 라는 거죠. 자, 이 페이지를 같이 소리내 읽어보도록 합시다. 선생님하고 이거를 shadow reading이라는데요. 따라해봐. Shadow reading. Shadow reading 뭐냐면 선생님이 내는 소리를 여러분 바짝 따라서 소리 내는 거야. 같이 내도 되는 거예요. 그림자처럼 똑같이 내보도록 합시다. 시작. King lion catches rabbit for his dinner. Rabbit tells him the other lion wants me too. Other lion roars King lion. In my forest, let me see this other lion. 지금 화자가 사자가 화가 났나요? 아니면 어떻게 되나요? 그렇죠. 약간 좀 멍청하기도 한 것 같은데 일단 선생님 같으면요 어떻게 일단 먹고 봐. 일단 먹고 잡으러 가는 거죠. 안 그래요? 일단 먹고 가야죠. 근데 지금 약이니까 이거 보면 비친 모습이죠. 우리 이걸 뭐라고 하냐면 reflection이라고 해요. 읽어볼게요. Reflection. 여러분 초등학생이긴 하지만 적어도 봅시다. 왜냐면 다른 초등학생들이 배우거든요. Reflection. 읽어봐요. Reflection. Reflection. 반사 이런 말. 그러니까 지금 사자는 지금 누구를 봐요? 반사된 자신의 모습을 지금 보고 있죠. Reflection. Rabbit. 자. 토끼는요 takes 막 takes take 하면 여러 가지 의미 있어요. 막 가지고 가다 뿐만 아니라 뭐 시간이 얼만큼 걸리다, 그렇죠? 그 다른 말로 어떻게 데리고 가다란 말이에요. 그래서 rabbit은 이 사자를 데리고 갑니다. takes king lion 누구에게? 에게 to 누구에게 데려가요? a deep well. 해봐. Well. 지금 여기 얘네들이 지금 도착한 곳이 바로 well이래요. Well 하면 또 여러 가지 뜻이 있죠. 뭐 건강하다. 괜찮다 할 때. I feel well. 나 지금 기분이 좋아요. 건강해요. 또 다른 well. Well 글쎄요. 이런 말도 있어요. 그렇죠? 그러면 well은 또 어떤 말이냐면 뭔가 잘해. I play soccer well 하면 나는 축구 잘해요. 그럼 well은 무슨 뜻이 있다고? 적어봐. 잘. 우수한. 잘. 그 다음에 왜 하면 글쎄. 또 왜 하면 무슨 말이라고 선생님이? 좋은. 예, 상태가 좋은. 그런 뜻이. 그런데 여기는 전혀 이 뜻과 관계없는 뜻이 있어요. 바로 우물이. 우물. 무슨 뜻이라고요? 우물. 여러분 혹시 웰빙이라는 단어 들어봤나요? 웰빙. 웰빙. 뭔가 음식이 웰빙한 음식이야. 무슨 어떤 음식이야? 웰빙 식단. well-being. 예, 건강에 좋은 거죠. well-being이라 하죠. 뭐 요즘에 well-being 문화를 해 가지고 여러 가지 먹잖아요. 선생님도 아침에 일어나자마자 먹는 게 오디. 오디즙. 오디즙 먹고요. 아, 그다음 약간 뽕나무를 알아요? 뽕나무? 누에 꼬치가 좋아하는 그다음 뽕잎. 그 뽕잎에 자라는 그 잎 오디라는 게 산딸기처럼 생겼는데 아주 셔. 아. 그렇게 달콤하진 않고 그 오디지 먹고 또 오메가 3라고 먹고 또 여러 가지를 먹어요. 이게 다 웰빙을 의미한 거죠? 응? 닭가슴살 그 점심 때 먹었어요. 한 마리 한 개 반. 어, 지금 배고파요. 그래서 다 먹는 거 아니에요? 뭐 어려워. 자 해봐. Deep well. Deep well. 여러분 여기는 우물인데요. 이 우물은 그냥 우리 동제가 섬이 정도예요. 이 우물이야. 근데 이 우물은
지금 다 나고 있어요. 뭐예요? 이거? 이건 deep이에요. 무슨 말이야? 깊은. 예, 깊은 이거. 얘는 shallow. Shallow. Shallow 해봐. Shallow. Shallow. 여러분들은 shallow water에서 노는 걸 좋아해요? Deep water에서 노는 걸 좋아해요? 수영할 수 있구나. 아니요. 수영 못해요. 아, 수영을 다니긴 잘해요. 근데 수영을 못한다? 그럴 수 있죠. 선생님도 수영을 열심히 배웠지만 수영 못해요. 아, 너무 무서워 물이. 그래요? 하여튼 rabbit은 킹을 라이언들이 어디 갔습니까? deep이니까 깊은 우물에 들어갔어요. 자, 그래서 이렇게 얘기하면 약간 좀 얘가 좀 똑똑한 거 교활한 거 같아요. 뭐라 그래? Look! 해봐. Look! Look. 저기 봐요. Can you see him? Can you see? 여러분, can you see를 배웠잖아요. 볼 수 있습니까? 라고 물은 거죠. 우리가 can 하면 이번 과에서 배웠죠. 뭐야? 할 수 있다라고 그러잖아. 그러니까 질문을 한 거야. 볼 수 있죠? Can you see him? 수컷이죠. 당연히 메인이 있기 때문에. 그가 보입니까? Can you see him? 그러니까 King Lion이 looks into, look into. 지금 이렇게 하는 행동이 look into예요. 똑같이 따라? 내 자신을 보다? 아, 아니요. 우리가 거울을 look into 하잖아요. 들여다? 아, 들여다보다. 들여다보다. 뭔가를 그냥 쑥 보는 게 아니라 그 안에 무언가 있는가를 알아보기 위해 보는 행위. 이게 바로 look into죠. 해봐, look into. Look into. 그냥 여러분 그냥 평면에 있는 걸 쳐다보는 건 뭐라고 해요? Look at. 그래서 선생님이 외국인이 말하는 거예요. 저 좀 보세요, 영어로. Look at me. Look at me. 그렇죠? Look at me. 그 다음에 저기 좀 봐요. Look at there. Look at there. 아, 저거 좀 봐. Look at that. Look at that. 이거 좀 보세요. Look at this. Look at this. Look at this. 그러니까 그런 거예요. Look into는 뭐라고요? 여기 안으로 들여다보는 거죠. 뭐가 있는 건지 알아 보기 위해서 그런 거예요. 자, 그래서 어디를 들여봐요? King Lion looks into. 선생님 따라해봐. Looks into. Looks 이렇게 하는 거예요. 선생님 어제 교회에서 아이들 영어를 가르쳤거든요. 우리 다나는 어디가 가버렸어요. 그래서 막 into와 in에 대해서 어제 확실히 배웠어요. 왜냐면 우리 기독교에 보면 이 주기도문이라고 있는데 그거를 영어로 어제 공부했거든요. 그 보면 애들이 in과 into 차이를 확실해. in은 뭐냐 해봐. in. in은 원래부터 있는 거. 해봐. 원래부터 있다. 이게 in이에요. 선생님 따라해볼까? in. in. 이건 그대로 있는 거. into. into. 저 어떤 느낌이 있어? into는. 들어가다. 뭔가 동작이 있죠. 뭔가 움직임이 있죠. 해봐. into. 다이빙. 예, 네, 맞아요. 그런 거. 그래서 다이빙을 jump into the water인 거야. 아시겠어요? 해봐. jump into the water. 약간 투가 들어가니까 어떤 느낌이야? 움직이면서 그 어딘가 안으로 들어가는 거죠. 그러면 in은요? 원래부터 그 자리에 있는 거야. 오, 오야. 그렇죠. 해봐. King Lion, King Lion. 눈을 looks into. Looks into. The well. 어딜 들여다봤습니까? 우물 안을 들여봤죠. 이 우물이 아니라 약간 모기탕이나 수유제 같은데요. Yes, I can. 뭐야? 볼 수 있어. 왜냐면 여러분 질문하죠. 우리가 의문할 때 배웠잖아요. Can으로 물어보면 Can으로 대답해야 된다는 거죠. 자, 그가 보입니까? Yes, I can. 보여. 자, 읽어볼까? He doesn't now. 여러분 doesn't 언제 써요? 부정문이죠. 부정문이 뭐예요? 아니다. 아닌 것을 말하는 거예요. 그는 no 하지 않아. 여러분 no 이 뭐예요? 알다라는 말이죠. 이 단어의 특징이 뭐예요? 발음할 때 특징이? 그 no를 하나요? no를 하나요? No. 소리 내보면 k 그 소리 나는 거죠? No. 아니에요. 어떻게 읽습니까? 그냥 no. k는 발음이 나지 않아요. 그 no가 아닙니다. 그렇죠. he doesn't know. 그는 알지 못해요. it's 그의 reflection. 아까 말했죠. reflection 뭐라고 그래요? 네, 반사된 모습. 이게 자신의 반사된 모습인 걸 사자는 알아차리지 못해요. 그만큼 이 사자는 어때요? 덩치는 산만한데 머리가 그다지 좋지 않아요. 바보는 아니죠. 아무튼 같이 읽어보도록 할게요. 시작!
shadow reading 같이 읽습니다. 시작. Rabbit takes King Lion to a deep well. Look, can you see him? King Lion looks into the well. Yes, I can. He doesn't know it's his reflection. Reflection. 그의 반사된 모습인 걸 모릅니다. 와우, jump into죠 이거로. 자, 계속 보도록 합시다. 자, King Lion roars. 아까 이게 뭐라고 그랬어요? Roar. Roar이 뭐라고 그래요? 으르렁대며 큰 소리를 내는 겁니다. 그러면 우리 어른들도 roar 할 수 있을까요? 그렇죠. 왜요? 아니, 잔소리 플러스 고함 지르는 거죠. 자, 손 들어볼까요? 맞아요. Roaring 맞아요. 그래 보면 여기다가 번개 표시해가지고 만화에 사자 으르렁대며 거기다가 roaring이라고 적어요. 대문자로. 이렇게. 사자가 실제로 말을 하면서 roaring이라고. 자, 아무튼 예, 뭐라고 했다 선생님이? Roaring이에요. 사자 이런 큰 맹수들이 짖을 때 나는 소리를 영어로 바꿔도 그냥 roaring이에요. 그래서 I am king of this forest. 무슨 말이에요? 내가 이 숲의 왕이야 라고 했죠. 아까 forest가 뭐라고 그랬어요? 숲이라고 그랬죠. 숲. 내가 이 정글, 이 숲의 왕이야. 사실은 숲의 왕은 사자가 아니라 호랑이죠. 사자는 숲에 살지 않아요. 초원에 살죠. 초원에. 이야기가 약간 사실을 기반으로 하고 있잖아요. 사자가 만일에 이거 숲에 있으면요, 그거는 사자가 도망쳐온 거겠죠. The reflection roars back. 야, 여러분 이거 알죠? 에코. 에코 뭐예요? 메아리. 메아리 치지 않습니까? 이렇게 뭔가 공간이 텅 빈 곳에 소리를 지르면. 근데 아까 그림을 봤을 때는 메아리 칠 만큼의 깊이는 아니죠. 아무튼 이야기가 좀 그렇네요. 그래서 the reflection 약간 뭐라고 그랬어요? Reflection. 네, 반사. Reflection. 자, 이 반사된 것이 소리를 다시 질러요. Roaring 한 다음에 I am king of the forest 하니까 I am king of this forest 같은 말을 똑같이 하지 않습니까? 그래서 예, 안에 있는 그 반사되는 것도 예, 소리를 질렀어요. I am king of this forest. 그죠? The lion is so angry. 여러분 angry 알죠? 화난이죠. 이 사자는 무척 화가 나서요. He jumps into 아까 jump into 뭐라고 그래요? 뭐뭐 속으로 뛰어들다. 그렇죠. 어디 속으로 뛰어들을까요? The deep well. 깊은 그 우물 속으로 jump into 뛰어 들어갑니다. 근데 어떻게 해요? He doesn't come back. Come은 오다죠. Back은 다시잖아요. 그래서 다시 돌아오지 않았어요. 그 길로 사망. 자, the rabbit is very happy. 이건 너무 잔인한데요. 뭐라고 그래요? 토끼는 매우 행복합니다. 여러분, 사자가 토끼를 잡아먹는 건 범죄인가요? 아니죠. 자연의 원칙이잖아요. 자연의 무슨 이 범죄가 어디 있어요? 옳고 그림이 어디 있어요? 그리고 자, 어쨌든 rabbit is very happy. 토끼는 매우 행복합니다. 그리고 goes home 뭡니까? goes home 집으로 돌아갑니다. to rest. rest는 동사로 무슨 뜻일까요? 휴식하다. 쉬다. 이런 rest room이 뭐예요? 화장실. 예, 화장실이죠. 오늘 민철이가 아주 확실히 대답했는데 화장실. 예, 화장실 rest room이라고 하죠. 왜 그럴까요? 약간 여러분 화장실 가서 핸드폰 보고 응싸면 어떡해요? 냄새는 아주 지독하지만 뭔가 해소되는 게 있죠. 네, 맞아요. 화장실이 영어로 rest. 그러니까 왜 rest라고요? 우리 화장실 가서는 rest한다. 좀 쉰다라고 생각하면 되죠. 자, 이 페이지 같이 선생님하고 shadow reading 하겠습니다. King lion roars. I am king of this forest. The reflection roars back. I am king of this forest.
The lion is so angry. He jumps into the deep well. He doesn't come back. Rabbit is very happy and goes home to rest. What are the two main characters of the story? 자, 읽어볼게요. What are the main characters of the story? What are the main, two main characters of the story? Main character 무슨 말이에요? 주인공. 네, 주요 인물이죠? 이 이야기의 주요 인물은 무엇입니까? 그렇죠. They are rabbit and lion. 그렇죠. They are 뭐야? 그들은 뭐뭇입니다. 그 다음에 who is smarter than the other? 자, 읽어볼게요. Who is smarter than the other? 읽어볼게요. Smarter than. Smarter than. 무슨 말이냐면 smart가 똑똑하단 말이죠. 여기다가 er이라는 것, 요거를 붙이면 어떻게 되냐면 더 뭐뭐하다는 말이에요. 그러면 똑똑하다가 어떻게 되는가? 멍청이. 뚜루뚜루뚜루 아닙니다. 똑똑한 것에서 er 붙이면 더 뭐뭐하다. 더 똑똑한. 더 똑똑한. 읽어볼까요? Smarter. 그러니까 누가 smarter than, than은 뭐뭐 보다란 말이야. 뭐라고요? 누구보다? The other 하면 다른 것이죠. 그러니까 다른 인물보다 좀 더 똑똑한 게 누구야? 어? Rabbit is smarter than lion. 다시 읽어보도록 할게요. 이게 어떻게 미국 사람들이 이렇게 하겠어요. Alright, so I got some questions for this story and then you guys have to read this story and then let's have talk. Alright? Alright, what are the two main characters of the story? Alright, there are the rabbit and the lion. And who's smarter you think than the other? Okay, lion is smarter than the rabbit and rabbit is smarter than the lion. Okay, the answer is the rabbit is smarter than the lion. 이렇게 합니다, 미국인들은. 좋습니다. Who is smarter than the other? 뭐죠? 누가 다른 인물보다 더 똑똑합니까? 어? 레빗이 똑똑하죠? 맞아요. 그럼 또 있어요. Where are they? 그들은 어디 있나요? 그렇죠. 어디 있다고요? 자, 질문은 이렇게 해봅시다. 대답을. 자, 보세요. Where are they 하면 그들이 어디 있죠? 대답할 때 어떻게 해야 돼요? 어떻게 대답해야 돼요, 여러분? 오, 맞아요. 이게 질문을 했을 때 이게 주어가 되겠죠? 해봐. They. 영어는 하나의 주어와 하나의 동사가 있다고 했죠. 이렇게 대답해야 돼. 해봐. They are. 그러면 그들은 있어요. 주어, 동사 뭐라고요? 주어, 동사. 그들은 있어요. 이게 in다는 뭐죠? 어디 어디? 안에 있단 말이죠. 어디 안에 있어요? Forest. 아까 forest 뭐라고 했죠? 숲이라고 했어. 숲이 있다고 했죠. 자, 책을 참고하면 됩니다. 그 다음에 Where does rabbit take lion? 자, 이게 무슨 질문인지 누구 해볼까? Where 뜻이 뭐예요? 의문사의 의문문이라고 기억하죠? 어디에 토끼가 사자를 데리고 가죠? 자, rabbit takes lion to the 어디죠? 맞아요. Deep well이죠. 여러분, 여기 take를 여기에 갈 때는 이렇게 썼다가 뭘 붙여야 돼요? 네, 3인칭 단수이기 때문에. 그래서 rabbit이 데리고 와요. 누구를? lion. 어디로? to가 뭐라고 그랬어? 뭐뭐? low라고 그랬죠. 바로 깊은 숲. 숲인가요? 우물인가요? 깊은 우물. Deep well. Yeah. 다시 질문하겠습니다. Where does the rabbit, where does rabbit take lion? Rabbit takes lion to the well. Deep well. Okay. What is lion in the forest?
질문이 뭐예요? 사자는 숲에서 뭔가요? 사자의 신분이 뭐예요? Lion is king of the forest. 뭐라고요? Lion is king of the forest. 사자는 숲의 왕이에요. 그렇죠. 그 다음에 What does lion see in the well? 자, lion은 well 아까 뭐였어? Well. Well이 뭐라? 동제. Well이 뭐라고 했죠? 자, 다시 말합니다. Lion. 뭐를 보죠? What does lion see? Lion sees his 자, reflection. 아까 reflection 무슨 뜻이라고 했어요? 반사된 거. 그렇죠. 누구의? 자신의? 그의. 사자의 반사된 모습을 sees. 여기도 마찬가지고 see만 쓰면 안 돼요. 뭐 해야 돼요? S 붙여야 돼요. 한 번 물어보겠습니다. Let me ask you one more time. What does lion see in the well? Lion sees his reflection in the well. 한 번 더. One more time. What does lion see in the well? Lion sees his reflection in the well. Good job. And what does lion do when he sees when he sees the other lion? 자, 이게 무슨 말이에요? 자, what does lion do? 여기까지 한다는 뜻이 뭡니까? 사자는 무엇을 하나요? 뭐라고요? 사자는 무엇을 하나요를 what does lion do예요. when은 무슨 뜻이라고 했었죠? 뭐 뭐 할 때란 말이에요. 알겠어요? 그 뭐 할 때? 사자가 뭐 할 때? 사자가 뭐 할 때? he 그가 sees 본다. 뭘 봐요? The other lion이 뭐죠? 다른 사자를 봤을 때 뭐예요? He yeah. 이거죠. 자, 아까 고함치다 소리 지르다 뭐라고 그랬죠? 어? 뭐라고요? 아, roar 그리고 뛰어들다. jumps into the well. 소리를 지르고는 어떻게 해요? 물 안으로 뛰어 들어갔어요. 다시 말합니다. He roars and jumps into the well. Okay. Okay. So how does rabbit feel at the end of the story? At the end of the story가 무슨 말인 줄 알아요? 이야기 끝에라는 말이에요. End가 뭐예요? 끝이라고 하는 말이죠. 그래서 그 이야기 끝에 at the end of the story how does a rabbit feel? feel은 느끼다. 어떤 감정을 느끼다 말이죠. 뭐예요? He? 그렇죠. He is? 무슨 happy? Very happy. 그는 매우 행복해 합니다. 오케이? 자, 이제 질문을 쭉 해볼게요. 첫 번째 갑니다. What are the two? Oops. What are the two main characters of the story? They are rabbit and lion. Who is smarter than the other? Rabbit is smarter than lion. Where are they? They are in the forest. Just forest. And where does rabbit take lion? Rabbit takes lion to the deep well. 이게 좀 질문이 이제 난이도가 있죠. 토끼가 라이언을 어디로 데려갑니까? 라는 질문이었고 대답은 토끼는 데리고 갑니다. 누구를요? 사자를요? 어디를요? To the 깊은 우물, deep well. What is lion in the forest? Lion is king of the forest. 사자는 숲의 왕이에요. What does lion see in the well? 자, 우물 속에서 그가 본 건 뭐죠?
Lion sees his reflection. Reflection. Reflection in the well. Mm. And what does lion do when he sees the other lion? 사자는 그의 다른 사자를 보고 나서 봤을 때 어떤 행동을 하죠? He roars and jumps into the well. How does rabbit feel at the end of the story? 이야기 끝쯤에 토끼가 느끼는 감정은요? He is very happy. 아시겠죠? 여러분 여기서 우리 보이는 교훈이 뭐예요? 어떤 교훈이 있어요? Being big and strong 뭐야? 등치가 크고 강한 것은 is not always good. 항상 좋은 거는 아니다. 뭐가 being wise is better. 해볼까? Being wise is better. Wise가 무슨 말? 여러분 좀 어려울 수 있는데 똑똑한이란 말보다 지혜로운이야. 지혜로운 것이 더 낫다. 뭐보다 덩치만 산만해가지고 머리가 안 좋은 것보다는 덩치가 크고 강한 것은 항상 좋은 건 아니에요. 오히려 being wise 현명한 게 더 좋습니다라는 교훈을 알 수 있어. 아시겠죠?